प्रभु यीशु के नाम से सबके जय मसीह। हमारे चैनल में तोनी सबके स्वागतम জানাই। आज আমি একটা বাত বলবো। এই চ্যানেলে যোনটা हम খুললি ही, এই চ্যানেলটা हमर নহয়, सब हमर খ্রিস্ট भाई बहन के लिए লাগে। গতিকে তহনি এই চ্যানেলটাকে जितना आगे दिगे बढ़ाए पारिला, उतना तोहनी बढ़ाबी, कारण ई चैनल के माध्यम से हम बाइबल के शिक्षा है बांटबो। আরও দ্বিতীয়তে 2 নম্বর बात রহে যে आज प्रभु यीशु के तोहनी की करे ग्रहण करली, प्रभु यीशु में की करे आली, उआर विषय में अपन अपन মন্তব্য हमर कमेंट हमके तुई तोहनी कमेंट करके জানাবি। তো আরো যে কারণে প্রভু যিশুকে গ্রহণ করলি, যে উদ্দেশ্য লেকে প্রভু যিশুকে নিজর মানলি, একবার পিছে দিকে सोच के देखबी तो যে আমি যে কারণে প্রভুকে उद्धारकर्ता के रूप में ग्रहण करली, जाति बंधु के से हट के प्रभु यीशु में आली, আরো ওকর মতে আমি চলি কি নাই, ওটা একবার নিজে নিজের মন में তহনি সব দেখবি। যদি চলিহি তো প্রভু তহনিকে আশিস দেতে, আর যদি নাই চলি তো বহুত भयानक बात लगे, कारण प्रभु यीशु में आवा दुई दिगे से सताव मिलेला। एक तो शैतान दिगे से टॉर्चर मिलते, दूसरा परिवार दिगे से टॉर्चर मिलते। आरो তোকে শয়তান এই दुनिया के संसार में लेके चल जाते আর संसार के সঙ্গে তোকে জুড়ে দিতে। তো ও কারণে আমার বলেকলে এটাই বাত রয়ে যে যেরকম প্রভু যিশুকে গ্রহণ করলি, মানে যে উদ্দেশ্য লেকে প্রভু যিশুকে গ্রহণ করলি আপন উদ্ধারকর্তা के रूप में আর নিজের জীবনটা উহাকে দিলি বপতিস্মা के সময়, ওরকম জীবনটা তুই চলিহি নাই চলিহি, ওটা একবার তহনি সব নিজের নিজের জীবন में ঘুর के দেখবি যে আমি প্রভু যিশুকে যখন বপতিস্মা লিলি যে তখন কি বলকে লিলি, আর জনটা বলকে লিলি ওটা আমার জীবন में हम করি কি নাই করি। যদি নাই করি তো বহুত ভয়ানক বাত লাগে, আর যদি করি তো বহুত ভাল বাত লাগে। তো নিজের নিজের জীবন में একবার পিছে দিয়ে ঘুর के দেখবি, নিজের কর্মটা আমি প্রভু যিশুকে ইচ্ছা অনুসারে করি কি নাই করি, ও जैसा বললে ওরকম हम করি ন নাই, বা আমি ওকর সঙ্গে যে প্রতিজ্ঞা রাখি ও প্রতিজ্ঞাকে অনুসারে আমি করি ন নাই করি, একবার सोच के দেখবি। আর যদি নাই করি তো করে চেষ্টা করবি, কারণ हमने जितना भी খ্রিস্টীয় প্রভু যিশু में আলি, সব স্বর্গ রাজ্যকে পাবো বলকে আলি। तो स्वर्ग राज्य पाए के कारण की करे लगते, पवित्र शास्त्रों में बताले जे परमेश्वर के इच्छा के अनुसार चले लगते। तो हमने चली न নাই চলি এক একবার দেখবি। যদি নাই চলি তো প্লিজ हमर দিকে से অনুরোধ है, চলে গেলে চেষ্টা কর, परमेश्वर से प्रार्थना কর। আর যদি চলি তো বহুত বহুত ধন্যবাদ, ধন্যবাদ, জয় মসিহ।